어떡해! 너무나 귀엽다! 생일 축하.. 야 오늘.. 압니다! Happy birthday to you! 누가 생일이야? 오늘 누구 생일이야? 그래! 사랑하는 지유의 생일 축하합니다! 귀엽다! 귀엽다! 그거 지유가 만든 케이크인데 오늘 지유 생일이니까 지유 먹어도 돼, 지유야. 너가 만들었다고 안 주는 거야? 그럼 엄마가 만들어줘야겠다. 생일 파티 모자가 너무 귀엽다. 깜짝깜짝 왕자님이? 사랑하는 제아의 생일 축하 아! 급해, 급해. 부우우우우우우우우우우우우우우우우